Hello aspirants, meer inka na channel subscribe chesukobothe ippude subscribe cheskondi. Ee video lo January 1st week current affairs MCQs ni chuddam. First question, Finance Minister Nirmala Sitharaman unveils dash lakh crore rupees national infrastructure plan. Enni lakshala kotla rupayala jatiya maulika sadupayala pranalikalu Nirmala Sitharaman garu aavishkarincharu. Answer is option B 102 lakh crore rupees. Next question, which company planned to conduct super fast speed 5G network trials in India? Bharat Desamlo super fast speed 5G network trials ni nirvahinchadaniki ee samstha pranalika vesindi? Answer is option D Hawaii. Next question, no extra charge on digital payments via RuPay and UPI from dash 2020. UPI ante unified payment interface. So eppanchi RuPay dwara mariyu UPI dwara jarige digital payments ki extra charges anevi undavu. Answer is option A 1st January 2020. Next question, ISRO is to set up second launch port in which district? A jillalo ISRO anedi second launch port ni erpatu cheyanundi. Answer is option B Thoothukudi. Thoothukudi jilla ekkada undante Tamil Nadu lo undi. Next question, what is the name of the app which is launched by Reserve Bank of India for visually challenged to identify denomination of the currency notes? Currency notes ni identify cheyadaniki visually challenged people kosam Reserve Bank of India launches an app parent. Answer is option C money. Money is full form entante mobile aided note identifier. Mobile aided note identifier. Next question, what is the name of the India's first human crewed mission to outer space? Bahya antarikshaniki bharatdesham yokka motta modati manav sibbandi mission pere emiti? So answer is option A Gaganyaan. Next question, which country launched new Alzheimer's drug treatment to cost $5,700 per year? A desam kotta Alzheimer's drug ni launch chesindi? Answer is option C China. Next question, which country officially shares list of nuclear installations with India? Bharat desam tho A desam nuclear installation list ni official ga share chesindi? Answer is option B Pakistan. Who took charge as Air Officer in Charge Administration? Answer is option D MSG Meenan. Next question, which state CM launched CareEra to bring transparency in real estate sector? Real estate sector lo transparency tisukuravadaniki ee rashtra mukhyamantri CareEra ni launch chesaru? Answer is option C Kerala. Next question, what is the new one integrated helpline number for Indian Railways? Indian Railways airport chesina kotta helpline number enta? Answer is option A 139. Next question, India is the dash largest market for English publications with more than 12,000 publishers. Answer is option B third. India anedi English publications lo third prapanchamlone third place lo undi. Next question, Prime Minister Narendra Modi disbursed 12,000 crore rupees under Pradhan Mantri Saman Yojana to dash crore farmers. Pradhan Mantri Saman Yojana kinda 12,000 crore rupayalni Prime Minister Narendra Modi garu enni crore raitulaki andinchunnaru? Answer is option C 6 crore farmers. Next question, the theme of 107th Indian Science Congress is dash. ISC ante Indian Science Congress. 107th Indian Science Congress yokka theme enti? Answer is option A rural development. Next question, which year is designated as year of nurse and midwife? Answer is option B 2020. So 2020 is the year of nurse and midwife. World Health Organization designated 2020 as the year of nurse and the midwife to honor the 200th birth anniversary of Florence Nightingale. Next question, which state government launched Cyber Safe Women Initiative? A rashtra government anedi Cyber Safe Women Initiative ni launch chestundi? Answer is option D Maharashtra. Next question, which company signed under Day Num scheme? Answer is option C Flipkart. The Union Government of India signed MOU with Flipkart for selling the products made by women self-help groups under the scheme Dinadayal Antyodaya Yojana
నేషనల్ అర్బన్ లైవ్లీహుడ్స్ మిషన్. సో డే నమ్ అంటే దీనదయాల్ అంత్యోదయ యోజన, నేషనల్ అర్బన్ లైవ్లీహుడ్స్ మిషన్. సో ఈ స్కీమ్ కింద ఉమెన్ సెల్ఫ్ హెల్ప్ గ్రూప్స్ తయారు చేసిన ప్రోడక్ట్స్ అన్నీ ఫ్లిప్కార్ట్ కంపెనీలో అమ్ముతుందని చెప్పి యూనియన్ గవర్నమెంట్ ఆఫ్ ఇండియాతో ఒక ఎంఓయూని సైన్ చేసింది. నెక్స్ట్ క్వశ్చన్, విచ్ స్టేట్ గవర్నమెంట్ అపాయింట్స్ 2 దిశ స్పెషల్ ఆఫీసర్స్? ఏ రాష్ట్ర ప్రభుత్వం 2 దిశ స్పెషల్ ఆఫీసర్స్ని అపాయింట్ చేసింది? ఆన్సర్ ఈజ్ ఆప్షన్ ఏ, ఆంధ్రప్రదేశ్ గవర్నమెంట్. నెక్స్ట్ క్వశ్చన్, హూ ఇనాగ్రేటెడ్ ద వరల్డ్ సెకండ్ టాలెస్ట్ స్టాట్యూ ఆఫ్ సర్దార్ వల్లభాయ్ పటేల్? ప్రపంచంలోనే 2వ టాలెస్ట్ స్టాట్యూ అయిన సర్దార్ వల్లభాయ్ పటేల్ స్టాట్యూని ఎవరు ప్రారంభించారు? ఆన్సర్ ఈజ్ ఆప్షన్ సి, శ్రీ విజయ్ రూపాని. సర్దార్ వల్లభాయ్ పటేల్ స్టాట్యూ ఎక్కడుంది అంటే గుజరాత్లోని అహ్మదాబాద్లో ఉంది. సో గుజరాత్ చీఫ్ మినిస్టర్ అయిన విజయ్ రూపానీ గారు సర్దార్ వల్లభాయ్ పటేల్ గారి స్టాట్యూని ఆవిష్కరించారు. నెక్స్ట్ క్వశ్చన్, వరల్డ్ బ్రెయిలీ డే అబ్జర్వ్డ్ ఆన్ డాష్? ఆన్సర్ ఈజ్ ఆప్షన్ ఏ, జనవరి 4. నెక్స్ట్ క్వశ్చన్, విచ్ మినిస్ట్రీ క్రియేటెడ్ న్యూ ఎమర్జింగ్ అండ్ స్ట్రాటజిక్ టెక్నాలజీస్? సో నెక్స్ట్ అంటే న్యూ ఎమర్జింగ్ అండ్ స్ట్రాటజిక్ టెక్నాలజీస్. ఏ మినిస్ట్రీ నెక్స్ట్ని క్రియేట్ చేసింది? ఆన్సర్ ఈజ్ ఆప్షన్ డి, మినిస్ట్రీ ఆఫ్ ఎక్స్టర్నల్ అఫేర్స్. నెక్స్ట్ క్వశ్చన్, అదానీ టు బై 75% స్టేక్ ఇన్ డాష్ పోర్ట్? ఆన్సర్ ఈజ్ ఆప్షన్ బి, కృష్ణపట్నం పోర్ట్ ఇన్ ఆంధ్రప్రదేశ్. కృష్ణపట్నం పోర్ట్లోని 70% వాటాని అదానీ కంపెనీ కొనుగోలు చేసింది. నెక్స్ట్ క్వశ్చన్, విచ్ స్టేట్ గవర్నమెంట్ హైక్డ్ ద డిఎన్ఎస్ అలవెన్స్ డిఏ బై 5%? ఏ రాష్ట్ర ప్రభుత్వం డిఏని 5%కి పెంచింది? ఆన్సర్ ఈజ్ ఆప్షన్ సి, గుజరాత్ స్టేట్ గవర్నమెంట్. నెక్స్ట్ క్వశ్చన్, ఇండియా ఫారెక్స్ రిజర్వ్ టచ్ ఆల్ టైమ్ హై ఆఫ్ డాష్ బిలియన్ డాలర్స్? ఆన్సర్ ఈజ్ ఆప్షన్ డి, 457.468 బిలియన్ డాలర్స్. నెక్స్ట్ క్వశ్చన్, లైవ్ హరోబా ఫెస్టివల్ బిగిన్స్ ఇన్ డాష్. లైవ్ హరోబా ఫెస్టివల్ ఎక్కడ ప్రారంభమైంది? ఆన్సర్ ఈజ్ ఆప్షన్ డి, త్రిపుర. నెక్స్ట్ క్వశ్చన్, హూ ఇంప్లిమెంటెడ్ ద స్ట్రీట్ లైటింగ్ నేషనల్ ప్రోగ్రామ్ SLNP ఆఫ్ ది గవర్నమెంట్? గవర్నమెంట్ యొక్క స్ట్రీట్ లైటింగ్ నేషనల్ ప్రోగ్రామ్ని ఏ సంస్థ ఇంప్లిమెంట్ చేసింది? ఆన్సర్ ఈజ్ ఆప్షన్ ఏ, EESL. EESL అంటే ఎనర్జీ ఎఫిషియన్సీ సర్వీసెస్ లిమిటెడ్. నెక్స్ట్ క్వశ్చన్, నావిగేషన్ ఫెసిలిటీస్ ఫర్ విజువల్లీ ఇంపేర్డ్ వాజ్ ఇనాగ్రేటెడ్ ఎట్ డాష్ రైల్వే స్టేషన్ ఇన్ పంజాబ్ ఆన్ 5th January 2020. పంజాబ్లోని ఏ రైల్వే స్టేషన్ వద్ద విజువల్లీ ఇంపేర్డ్ పీపుల్ కోసం నావిగేషన్ ఫెసిలిటీస్ని ఏర్పాటు చేశారు? ఆన్సర్ ఈజ్ ఆప్షన్ సి, చండీగర్ రైల్వే స్టేషన్. నెక్స్ట్ క్వశ్చన్, విచ్ కంట్రీ టాప్డ్ ద ట్రావెల్ అండ్ టూరిజం కాంపిటేటివ్నెస్ ఇండెక్స్ 2019? 2019 సంవత్సరానికి గాను ట్రావెల్ అండ్ టూరిజం కాంపిటేటివ్నెస్ ఇండెక్స్లో ఏ కంట్రీ టాప్లో ఉంది? ఆన్సర్ ఈజ్ ఆప్షన్ డి, స్పెయిన్. స్పెయిన్ యొక్క క్యాపిటల్ ఏంటంటే మాడ్రిడ్. నెక్స్ట్ క్వశ్చన్, విచ్ స్టేట్ ఈజ్ టు ఇనాగ్రేట్ ఏ ఫస్ట్ ఆఫ్ ఇట్స్ కైండ్ రీహాబిలిటేషన్ సెంటర్ ఫర్ ఫ్రెష్ వాటర్ టర్టిల్స్? టర్టిల్స్ అంటే తాబేళ్ళు. సో ఫ్రెష్ వాటర్ టర్టిల్స్ కోసం మొట్టమొదటిసారిగా ఏ రాష్ట్రంలో రీహాబిలిటేషన్ సెంటర్ని ఏర్పాటు చేశారు? ఆన్సర్ ఈజ్ ఆప్షన్ బి, బీహార్. నెక్స్ట్ క్వశ్చన్, ఎక్సైజ్ నసీమ్ అల్ బహార్ ఈజ్ అ నేవల్ ఎక్సైజ్ బిట్వీన్ ఇండియా అండ్ విచ్ కంట్రీ? ఎక్సైజ్ నసీమ్ అల్ బహార్ ఇండియా మరియు ఏ దేశం మధ్య జరిగే నేవల్ ఎక్సైజ్? ఆన్సర్ ఈజ్ ఆప్షన్ సి, ఒమన్. ఒమన్ యొక్క క్యాపిటల్ ఏంటంటే మస్కట్. నెక్స్ట్ క్వశ్చన్, హూ లాంచ్డ్ ద వజ్ర ప్లాట్ఫామ్ టు మేక్ పేమెంట్స్ ఫాస్ట్ అండ్ సెక్యూర్? వజ్ర ప్లాట్ఫామ్ని లాంచ్ చేసింది ఎవరు? ఆన్సర్ ఈజ్ ఆప్షన్ డి, ఎన్పిసిఐ. ఎన్పిసిఐ అంటే నేషనల్ పేమెంట్స్ కార్పొరేషన్ ఆఫ్ ఇండియా. నేషనల్ పేమెంట్స్ కార్పొరేషన్ ఆఫ్ ఇండియా. నెక్స్ట్ క్వశ్చన్, టు విచ్ కంట్రీ డిడ్ ఇండియా ఎక్స్టెండ్ ఎ లైన్ ఆఫ్ క్రెడిట్ ఎల్ఓసి ఫర్ ఫైనాన్సింగ్ సోలార్ పార్క్స్? భారతదేశం ఏది కోసం లైన్ క్రెడిట్ని ఎక్స్టెండ్ చేసింది? ఆన్సర్ ఈజ్ ఆప్షన్ బి, క్యూబా. క్యూబా యొక్క క్యాపిటల్ ఏంటంటే హవానా. నెక్స్ట్ క్వశ్చన్, కరెంట్లీ విచ్ కంట్రీ ఈజ్ ప్రొవైడింగ్ ట్రైనింగ్ ఫర్ ది ఫస్ట్ సెట్ ఆఫ్ 4 ఆస్ట్రోనాట్ క్యాండిడేట్స్ ఫర్ ది ఫస్ట్ గగన్యాన్ మిషన్ ఆఫ్ 2022? భారతదేశం యొక్క మొట్టమొదటి గగన్యాన్ మిషన్ కోసం 4 ఆస్ట్రోనాట్ క్యాండిడేట్స్ని ఏ దేశం ట్రైనింగ్ ఇవ్వనుంది? ఆన్సర్ ఈజ్ ఆప్షన్ ఏ, రష్యా. నెక్స్ట్ క్వశ్చన్, విచ్ స్టేట్ సెలబ్రేట్స్ ద జో ఫెస్టివల్?
ఏ రాష్ట్రం జో ఫెస్టివల్ని సెలబ్రేట్ చేసుకుంటుంది? ఆన్సర్ ఈస్ ఆప్షన్ సి మిజోరాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.